أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ޢާލަމްތަކަށް އިންޒާރު ކުރައްވާ ބޭކަލަކު ކަމުގަ ވުމަށް، އެކަލާނގެ އަޅާޔަށް ޤުރުއާން ބާވާލެއްވި ކަލާނގެ މަތިވެރިވެ ވޮޑިގެންފިޔޭ. އެކަލާނގެއީ އުޑުތަކާއި ބިމުގެ ވެރިކަން އެކަލާނގެ މިލްކުވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި އެކަލާނގެ ދަރިކަލަކު ނުހިއްޕަވައޭ. އަދި ވެރިކަމުގަ އެކަލާނގެއަށް އެއްވެސް ބައިވެރިޔަކު ނުވޭ. އަދި އެކަލާނގެ ކޮންމެ އެއްޗެއް ހެއްދެވިއޭ. ފަހެ އެކަލާނގެ އެތަކެތި ވަރަށް ފުރިހަމައަށް މިންވަރު ކުރެއްވިއޭ. އެއުރެން އެކަލާނގެ ފިޔަވާ އެހެން އިލާހުންތަކެއް ހިފޫއޭ. އެއްވެސް އެއްޗެއް ނެހެދޭ އިލާހުންތަކެކޭ. އަދި އެތަކެއްޗަކީ ހައްދަވާފާވާ ތަކެއްޗެއް. އެތަކެތީގެ އަމިއްލަ ނަފްސްތަކަށް ގެއްލުމެއް ދިނުމެއްވެސް، އަދި މަންފާއެއް ކުރުމެއްވެސް އެތަކެއްޗަކަށް މިލްކުވެގެނެއް ނުވެތޭ. އަދި މަރު ހިފުމެއްވެސް، އަދި ދިރުވުމެއްވެސް، އަދި އަލުން ދިރުމަކަށް ފޮނުވުމެއްވެސް އެތަކެއްޗަކަށް މިލްކުވެގެނެއް ނުވެތޭ. ކާފިރުވި މީހުން ބުނޫއޭ، އެކަލޭގެފާނު އަމިއްލަފުޅަށް އުފައްދަވައިގެން އުޅުއްވާ ދޮގެއް ކަމުގަ މެނުވީ މި ޤުރުއާން ނުވޭ. އަދި އެކަމުގެ މައްޗަށް އެހެން ބަޔަކު އެކަލޭގެފާނާ އެހީވޫއޭ. ފަހެ ހަމަ ކަށަވަރުން އެއުރެން އެ ގެނައީ، އެބަހީ އެއުރެން އެ ބުނި ބަހަކީ އަނިޔާވެރިވުމެކޭ. އަދި ބޮޑުވެގެންވާ ދޮގެކޭ. އަދި އެއުރެން ބުނޫއޭ، އެއީ އެކަލޭގެފާނު މީހުން ލައްވާ ލިޔުއްވާފާވާ އެވޭލާ މީހުން ދައްކާ އުޅުނު ފުލޯކު ވާހަކަތަކެކޭ. ފަހެ އެތަކެތި ހެނދުނާއި ހަވީރު އެކަލޭގެފާނަށް ކިޔައިދޭތޭ. ކަލޭގެފާނު ވިދާޅުވާށި، އެ ޤުރުއާން ބާވާލެއްވީ އުޑުތަކާއި ބިމުގަވާ ސިއްރުތައް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ހަމަ ކަށަވަރުން ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމް ވަންތަ ކަލަކު ކަމުގަ އެކަލާނގެ ވޮޑިގެންވޭ. އަދި އެއުރެން ބުނޫއޭ، މި ރަސޫލާޔަށް ވީ ކީއް ހެއްޔޭ؟ އެކަލޭގެފާނު ކާތަކެތި ފަރީއްކުޅުއްވަތޭ. އަދި ބާޒާރުތަކުގަ ހިންގަވާ އުޅުއްވަތޭ. ފަހެ އެކަލޭގެފާނުގެ އަރިހުގަ އިންޒާރު ކުރައްވާ އުޅުއްވުމަށް އެކަލޭގެފާނުގެ އަރިހަށް މަލާއިކަތަކު ބާވާ ނުލެއްވީ ކީއްވެގެން ހެއްޔޭ؟ ނުވަތަ އެކަލޭގެފާނަށް ޚަޒާނާއެއް ބާވާ ނުލެއްވި، ނުވަތަ އެކަލޭގެފާނު އެތަނުން ފަރީއްކުޅުއްވާ އުޅުއްވުމަށް އެކަލޭގެފާނަށް ބަގީޗާއެއް ނެތީ ކީއްވެގެން ހެއްޔޭ؟ އަދި އަނިޔާވެރިން ބުނޫއޭ، ޖާދޫ ޖެހި ބުއްދި އޮޅިފާވާ މީހަކަށް މެނުވީ ތިޔަބައިމީހުން ތަބަޢެއް ނުވަމުއޭ. ކަލޭގެފާނާ މެދު އެއުރެން މިސާލު ޖެހީ ކޮން ފަދަޔަކުންކަން ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާށޭ. ފަހެ އެއުރެން މަގުފުރެދިއްޖައޫއޭ. ފަހެ މަގެއް ހޯދުމަކަށް އެއުރެންނަކަށް ކުޅަދާނަވެގެންނެއް ނުވެތޭ. އެކަލާނގެ އިރާދަ ކުރައްވައިފިނަމަ، އެޔަށްވުރެ ހެޔޮގޮތް ކަލޭގެފާނަށް ލައްވާ ދެއްވާ ރަސްކަލާނގެ މަތިވެރިވެ ވޮޑިގެންފި. އެއީ އެތާނގެ ދަށުން ކޯރުތައް ހިނގަ ހިނގާ ހުންނަ ސުވަރުގެތަކެއް. އަދި އެކަލާނގެ އެތާނގާ ކަލޭގެފާނަށްޓަކާ ގަނޑުވަރުތައް ލައްވާނެތެ. އަދި ކިއެއްތަ، އެއުރެން ޤިޔާމަތުގެ ވަގުތު ދޮގު ކުޅައޫއޭ. އަދި ޤިޔާމަތުގެ ވަގުތު ދޮގު ކުޅަ މީހަކަށް އަނދަ އަނދާ ހުންނަ ނަރަކަ ތިމަން ރަސްކަލާނގެ ތައްޔާރު ކުރެއްވީމޭ. ދުރު ހިސާބަކުން އެ ނަރަކަޔަށް އެއުރެން ފެންނަ ހިނދު ރުޅި އައިސް ކެކިއަރާ އަޑާއި މާނޭވާގެ އަޑު އެ ނަރަކައިން އެއުރެންނަށް އިވޭނެތެ. އަދި އެއުރެންގެ އަތްތަކުގަ ކަސްތޮޅު އަޅުއްވާފާވާ ޙާލު، އެ ނަރަކައިގެ ތެރެއިން ދަތި ތަނަކަށް އެއުރެން އެއްލަވާ ހިނދު، އެއުރެން އެތާނގާ ހަލާކުވުމަށް އެދި ގޮވާނެތެ. މިއަދު ތިޔަބައިމީހުން އެންމެ ހަލާކަކަށް އެދި ނުގޮވާށެ. އަދި އެތަން ހަލާކުތަކަކަށް އެދި ތިޔަބައިމީހުން ގޮވާށެ. ކަލޭގެފާނު ވިދާޅުވާށި، ހެޔޮކަން ބޮޑީ އެގޮތް ހެއްޔޭ؟ ނުވަތަ ތަޤްވާވެރިންނަށް ވަޢުދު ކުރައްވާފާވާ އަބަދަށް ދެމިތިބުމުގެ ސުވަރުގެ ހެއްޔޭ؟ އެއުރެންނަށް ޖަޒާއެއް ކަމުގަ އެ ސުވަރުގެ ވޭ. އަދި އެންމެ ފަހުން ރުޖޫޢަވަނިވި ތަނެއްކަމުގަވެސް އެތަން ވޭމޭ. އެއުރެން އެދޭހާ ކަމެއް އެ ސުވަރުގޭގަ އެއުރެންނަށް ހުއްޓޭ، އަބަދަށް ދެމި ތިބެނިވި ގޮތުގައި. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އެއުރެންނަށް ފުއްދަވާނޭ ވަޢުދެއްކަމުގަ އެކަންތައް ވިޔޭ. އަދި ﷲ ފިޔަވާ އެއުރެން އަޅުކަން ކުރާ ތަކެއްޗާއެކު އެއުރެން މަޙްޝަރަށް ފޮނުއްވާ ދުވަސް ހަނދުމަ ކުރާށި. ފަހެ އެކަލާނގެ ވަޙީ ކުރައްވާނެތެ، ތިމަން ރަސްކަލާނގެ މިތިބަ އަޅުން މަގުފުރެއްދީ ތިޔަބައިމީހުން ހެއްޔޭ؟ ނުވަތަ އެއުރެން އަމިއްލަޔަށް މަގުފުރެދުނީ ހެއްޔޭ؟ އެއުރެން ދަންނަވާނެތެ، އިބަރަސްކަލާނގެ ހުސް ޠާހިރުވަންތަ ކަމާއި، އިބަރަސްކަލާނގެ ފިޔަވާ އެހެން އެހީތެރި ފަރާތްތަކެއް ހިފުމަކީ ތިމަންމެންނަށް އެކަށީގެންވާ ކަމެއްކަމުގަ ނުވޭ. އެހެނެއްކަމަކު، އިބަރަސްކަލާނގެ އެއުރެންނަށާއި، އެއުރެންގެ ކާބަފައިންނަށް ފަސޭހަ ދިރިއުޅުމާއި ނިޢުމަތް ދެއްވީމުވެ. ވަޢުޡާއި ނަޞޭޙަތުގެ މަތިން އެއުރެން ހަނދާން ނައްތާފުމަށް ދާންދެނެ. އަދި ގެއްލި ހަލާކުވި ބަޔަކު ކަމުގަ އެއުރެން ވޫއެ. ފަހެ، ހަމަކަށަވަރުން ތިޔަބައިމީހުން ބުނެ އުޅުނު ބަސްތަކުން އެބަހީ، އެއުރެންނީ ތިޔަބައިމީހުންގެ އިލާހުން ކަމަށް ބުނެ އުޅުނު ބަސްތަކުން އެއުރެން އެބަހީ އެ އަޅުކަން ވެވުނު ފަރާތްތައް ތިޔަބައިމީހުން ދޮގުކުރޫއެ. ފަހެ ޢަޛާބު ދުރުކުރުމަކަށް ނުވަތަ ނަޞްރު ލިބިގަތުމަކަށް ތިޔަބައިމީހުންނަކަށް ކުޅަދާނަވެގެންނެއް ނުވެތެ. ތިޔަބައިމީހުންކުރެ އަނިޔާވެރިވާ މީހާ ދަންނާށި. ބޮޑުވެގެންވާ ޢަޛާބުގެ ރަހަ ތިމަން ރަސްކަލާނގެ އެމީހަކަށް ދައްކަވާ ހުށީމެ. ހަމަކަށަވަރުން ކާތަކެތި ފަރީއްކުޅުއްވާ، ބާޒާރުތަކުގަ ހިންގަވާ އުޅުއްވާ ބޭކަލުން މެނުވީ، ކަލޭގެފާނުގެ ކުރިންވެސް ރަސޫލުންގެ ތެރެއިން އެއްވެސް ރަސޫލަކު ތިމަން ރަސްކަލާނގެ ނުފޮނުއްވަމެ. އަދި ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް އިމްތިޙާނެއްކަމުގަ ލެއްވީމެ. ތިޔަބައިމީހުން ކެތްކުރަމު ހެއްޔޭ؟ އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ކަލަކު ކަމުގަވޭ. ތިމަން ރަސްކަލާނގެޔާ ބައްދަލުވުމަށް ނޭދޭ މީހުން ބުނޫއެ. ތިމަންމެންގެ މައްޗަށް މަލާއިކަތުން ބާވާ ނުލެއްވީ، ނުވަތަ ތިމަންމެންގެ ވެރި ރަސްކަލާނގެ ތިމަންމެންނަށް ނުފެންނަނީ ކީއްވެގެން ހެއްޔޭ؟ ހަމަކަށަވަރުން އެއުރެންގެ ނަފްސުތަކާމެދު އެއުރެން ބޮޑާވެ ގަތޫއެ. އަނިޔާވެރިކަމުގަ ބޮޑުވެގެންވާ ޙައްދު ފަހަނައަޅާ ދިޔުމަކުން އެއުރެން ޙައްދު ފަހަނައަޅާ ދިޔައޫއެ. އެއުރެން މަލާއިކަތުން ދެކޭ ދުވަސް ހަނދުމަ ކުރާށި. އެ ދުވަހުން ކުށްވެރިންނަކަށް އުފާވެރި ޚަބަރެއް ނެތެ. އަދި އެ މަލާއިކަތުން ވިދާޅުވާނެތެ، ޙަރާމުން ޙަރާމެ. އެބަހީ، ތިޔަބައިމީހުންގެ މައްޗަށް ސުވަރުގެޔާއި، މަޣްފިރަތާއި، އުފާވެރި ޚަބަރު ޙަރާމް ވެގެންވޭ. އަދި ޢަމަލުގެ ތެރެއިން އެއުރެން ކުޅަ ކަންތަކަށް ތިމަން ރަސްކަލާނގެ ބައްލަވާ، އެ ޢަމަލުތައް ވަޔާ ބުރާގެންދާ ކުނޑިފުއްތަކެއް ފަދައިން ލައްވާ ހުށީމެ. އެ ދުވަހުން ހަމަޖެހި ތިބޭ ތަނުގެ ގޮތުން ސުވަރުގޭގެ އަހުލުވެރިން ހެޔޮކަން ބޮޑެ. އަދި އަރާމު ކުރަން ތިބޭ ތަނުގެ ގޮތުން ވެސް ރަނގަޅުކަން ބޮޑުމެޔެ. ވިލާތަކާއެކު އުޑު ފަޅަފަޅައިގެންދާ ދުވަސް ހަނދުމަ ކުރާށި. އަދި ގިނަ ޢަދަދަކަށް އެ ދުވަހު މަލާއިކަތުން ބާވާ ލައްވާނެތެ. އެ ދުވަހު ޙަޤީޤީ ވެރިކަން ވަނީ ރަޙްމާންވަންތަ ރަސްކަލާނގެއަށެ. އަދި ކާފިރުންގެ މައްޗަށް ދަތިކަން ބޮޑު ދުވަހެއްކަމުގަ އެ ދުވަސް ވޭ. އަނިޔާވެރިޔާ އޭނާގެ ދެއަތުގަ ދަތްއަޅާ ދުވަސް ހަނދުމަ ކުރާށި. އޭނާ އެ ދުވަހުން ބުނާނެތެ، އޭ ސަހަރޯއެ، ރަސޫލާގެ އަރިހުން މަގެއް ހިފާ ބޭނުން ކުޅަ ނަމަ ތިމަންނާޔަށް ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ އޭ ހުރި ހަލާކެއްގެ ބޮޑުކަމާއި، ސަހަރޯއެ، ތިމަން އެވެނި މީހަކު މިތުރަކު ކަމުގަ ނުހިފިނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ ހަމަކަށަވަރުން ތިމަންނާޔާ ހަމަޔަށް އެ ޤުރުއާން އައުމަށްފަހު، އޭނާ ތިމަން އެއިން އެއްކިބާކޮށް މަގުފުރައްދާފި. އިންސާނާޔަށް އޭނާ ދެރަކޮށް ނިކަމެތި ކޮށްލާ އެއްޗެއް ކަމުގަ ޝައިޠާނާ ވޭ. ރަސޫލާ ވިދާޅުވި، އޭ އަޅުގެ ވެރި ރަސްކަލާކޮ! ހަމަ ކަށަވަރުން ތިމަން އަޅާގެ ޤައުމުގެ މީހުން މި ޤުރުއާނަކީ އެއްކިބާ ކޮށްލާފާވާ އެއްޗެއްކަމުގާ ހަދާފޫއެވެ. ހަމަ އެފަދައިން ތިމަން ރަސްކަލާނގެ ކޮންމެ ނަބިއްޔަކަށް ކުށްވެރިންގެ ތެރެއިން ޢަދުއްވަކު ލެއްވީމެ. ތެދުމަގު ދައްކަވާ ކަލަކު ކަމުގައްޔާއި، މޮޅަށް ނަޞްރު ދެއްވާ ކަލަކު ކަމުގާ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ފުދޭ. ކާފިރުވި މީހުން ބުނޫއެވެ. އެކަލޭގެފާނުގެ މައްޗަށް އެއްފަހަރާ ޤުރުއާން ބާވާ ނުލެއްވީ ކީއްވެގެން ހެއްޔެ؟ އެފަދައިންނެ، އެބަހީ ތިމަން ރަސްކަލާނގެ ޤުރުއާން ބާވާލެއްވީ އެފަދައިން ބައިބަޔަށޭ. އެއީ، ތިމަން ރަސްކަލާނގެ އެއިން ކަލޭގެފާނުގެ ހިތްޕުޅަށް ސާބިތުކަން ދެއްވުމަށްޓަކައޭ. އަދި ތިމަން ރަސްކަލާނގެ އެ ޤުރުއާން ލަސްލަހުން ކިޔަވާ ދެއްވުމަކުން ކިޔަވާ ދެއްވީމެ. އަދި އެއުރެންނަކަށް ކަލޭގެފާނާ އިދިކޮޅަށް އެއްވެސް މިސާލެއް ނުގެނެވޭނެތެ. އެހެނެއްކަމަކު، ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ޙައްޤު ބަސްފުޅު ގެނެސްދެއްވާ، އެޔަށްވުރެ ސާފު ބަޔާނަކުން ބަޔާން ކޮށްދެއްވާ ހުށީމެ. އެއުރެންގެ މޫނު ވަތަށް ނަރަކަޔަށް އެއްކުރައްވާ މީހުން ދަންނާށި. އެއުރެންނީ ތިބޭ ތަނުގެ ގޮތުން ނުބައިވެގެންވާ ބަޔެކޭ. އަދި މަގު ފުރެދުން ވެސް ބޮޑުވެގެންވާ ބައެއްމެ. ހަމަ ކަށަވަރުން މޫސާގެފާނަށް ތިމަން ރަސްކަލާނގެ ފޮތްދެއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނާއެކު، އެކަލޭގެފާނުގެ އަޚް ހާރޫނުގެފާނު ވަޒީރަކު ކަމުގާ ލެއްވީމެ. ފަހެ ތިމަން ރަސްކަލާނގެ ވަޙީ ކުރެއްވީމެ. ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ދޮގުކުޅަ މީހުންގެ ގާތަށް ތިޔަ ދެބޭކަލުން ވަޑައިގަންނަވާށި. ފަހެ ތިމަން ރަސްކަލާނގެ އެއުރެން ހަލާކު ކުރައްވާ ނެތިކުރެއްވީމެ. އަދި ނޫޙުގެފާނުގެ ޤައުމުގެ މީހުން ރަސޫލުން ދޮގުކުޅަ ހިނދު ތިމަން ރަސްކަލާނގެ އެއުރެން ޣަރަޤު ކުރެއްވީމެ. އަދި މީސްތަކުންނަށް ޢިބްރަތެއް ކަމުގާ ތިމަން ރަސްކަލާނގެ އެއުރެން ލެއްވީމެ. އަދި އަނިޔާވެރިންނަށްޓަކާ ވޭންދެނިވި ޢަޒާބު ތިމަން ރަސްކަލާނގެ ތައްޔާރު ކުރެއްވީމެ. އަދި ޢާދު ބާގާ މީހުންނާއި، ސަމޫދު ބާގާ މީހުންނާއި، ރައްސުގެ އަހުލުވެރިންނާއި، އެދެމެދުގާވާ އެތައް ގިނަ ޖީލުތަކެއްވެސްމެ. އިތުރު ބަޔާން. ރައްސުގެ އަހުލުވެރިންނީ ނަޖިދު ކަރައިގެ ޔަމާމަތުއެވެ ކިޔާ ރަށުގާ އުޅުނު ބައެއް ކަމަށްވޭ. އެއިން ކޮންމެ ބަޔަކަށްމެ ތިމަން ރަސްކަލާނގެ މިސާލުތައް ދައްކަވާ އިންޒާރު ކުރެއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ އެއިން ކޮންމެ ބަޔަކުމެ ހަލާކު ކުރައްވާ ނެތި ކުރެއްވީމެ. ހަމަ ކަށަވަރުން ނުބައިކަމުގެ ވާރެއިން ވާރޭ ވެހުނު ރަށް، އެބަހީ ލޫޠު ބާގާ މީހުން އުޅުނު ސަދޫމެވެ ކިޔާ ރަށް ކަޑައްތުކޮށް އެއުރެން އައުވެ. ފަހެ އެއުރެން އެތަން ދެކޭ ކަމުގާ ނުވޭ ހެއްޔެ؟ އަދި ކިއެއްތަ، އަލުން ދިރުއްވުމަކަށް ފޮނުއްވާނެ ކަމާމެދު ބިރުވެތި ނުވާ ބަޔަކު ކަމުގާ އެއުރެން ވޫއެ. އަދި އެއުރެން ކަލޭގެފާނު ދެކޭ ހިނދު، އެއުރެން ކަލޭގެފާނަށް ފުރައްސާރަ ނޫނީ ނުކުރެތެ. އަދި ބުނެތެ، ﷲ ރަސޫލަކު ކަމުގާ ފޮނުއްވި ބޭކަލަކީ މިއީ ހެއްޔެ؟ އެކަމުގެ މައްޗަށް ތިމަންމެން ކެތް ނުކުޅަނަމަ، ތިމަންމެންގެ އިލާހުންތައް ފިޔަވާ، ހަމަ ކަށަވަރުން އޭނާ ތިމަންމެން މަގު ފުރެއްދުމާ ގާތް ކުޅައީސްކަން ކަށަވަރޭ. އަދި އެއުރެން ޢަޒާބު ދެކޭ ހިނދު މަގު ފުރެދުން ބޮޑީ ކޮން ބައެއްކަން އެއުރެންނަށް ނިކަން ހުރެ އެނގޭނެތެ. އެމީހެއްގެ އެދުންތައް، އެއީ އެމީހެއްގެ އިލާހު ކަމުގާ ހެދި މީހާ ކަލޭގެފާނު ދެކެވަޑާގަތީމުތޯއެ؟ ފަހެ އޭނާ ބަލަހައްޓާ ވަކީލަކު ކަމުގާ ކަލޭގެފާނު ވާނެތޯއެ؟ ނުވަތަ އޭގެ ތެރެއިން ގިނަ މީހުން އަހާ ކަމަށް، ނުވަތަ ވިސްނާ ކަމަށް ކަލޭގެފާނު ހީފުޅު ކުރައްވަމުތޯއެ؟ ޖަނަވާރު ތަކެއް ފަދައިން މެނުވީ އެއުރެން ނުވެތެ. އަދި ކިއެއްތަ، އެޔަށްވުރެވެސް އެއުރެން މަގު ފުރެދުން ބޮޑޭ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ހިޔަނި ފަތުރުއްވާފާވަނީ ކޮން ފަދަޔަކުންކަން ކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަވަމުތޯއެ؟ އަދި އެކަލާނގެ އިރާދަ ކުރެއްވި ނަމަ، ހިމޭންވެ ހުންނަ އެއްޗެއް ކަމުގަ އެ ހިޔަނި ލައްވާފީހެއް. ދެން އެ ހިޔަނީގެ މައްޗަށް ދަލީލެއް ކަމުގަ ތިމަން ރަސްކަލާނގެ އެ އިރުލެއްވީމެ. ދެން ތިމަން ރަސްކަލާނގެ ޙަޟުރަތަށް މަޑުމަޑުން ހިއްޕަވާ ހިއްޕެވުމަކުން އެ ހިޔަނި ހިއްޕަވާ ނެތިކުރައްވަމެ. އެކަލާނގެއީ ރޭގަނޑު ނިވަލެއް ކަމުގަ، އަދި ނިދުމަކީ އަރާމެއް ކަމުގަ ލައްވާ، އަދި ދުވާލަކީ ދިރިއުޅުން ހޯދުމަށް އުޅޭ ވަގުތެއް ކަމުގަ ލެއްވި ރަސްކަލާނގެ. އަދި އެކަލާނގެ ރަޙްމަތުގެ ކުރިއަށް، އެބަހީ ވާރޭގެ ކުރިއަށް، އުފާވެރި ޚަބަރެއްގެ ގޮތުގަ ވައިރޯޅި ފޮނުއްވީވެސް އެކަލާނގެ. އަދި ޠާހިރު ކުރަނިވި ފެން ތިމަން ރަސްކަލާނގެ އުޑުން ވެއްސެވީމެ. އެއީ މަރުވެފައިވާ ރަށެއް އެފެނުން އަލުން ދިރުއްވުމަށާއި، އަދި ތިމަން ރަސްކަލާނގެ ހައްދަވާފައިވާ ތަކެތީގެ ތެރެއިން ގިނަ ޖަނަވާރުތަކަށާއި އިންސާނުންނަށް އެފެން ބުއިމަށް ދެއްވުމަށެ. އަދި ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެ ފެން އެއުރެންގެ މެދުގަ އެއްތަނުން އަނެއްތަނަށް ބަދަލުކުރެއްވީމެ. އެއުރެން އެކަން ހަނދުމަ ކުޅައުމަށްޓަކައި. ފަހެ، މީސްތަކުން ކުރެ ގިނަ މީހުން ދެކޮޅުވެރިވެ ކާފިރުވުން މެނުވީ ޤަބޫލެއް ނުކުރުއްވެ. އަދި ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރެއްވި ނަމަ، ކޮންމެ ރަށަކަށް އިންޒާރު ކުރައްވާ ބޭކަލަކު ތިމަން ރަސްކަލާނގެ ފޮނުއްވީމުހެ. ފަހެ، ކާފިރުންނަށް ކަލޭގެފާނު ކިޔަމަންވެ ވަޑައިނުގަންނަވާށި. އަދި އެ ޤުރުއާނުން ބޮޑުވެގެންވާ ޖިހާދަކުން ކަލޭގެފާނު އެއުރެންނާ ޖިހާދު ކުރައްވާށި. އަދި އެކަލާނގެއީ ދެ ކަނޑު އެއްކުރެއްވި، އެބަހީ ކޯރު ފެނާއި ކަނޑުގެ ލޮނުގަނޑު އެކު އެކުގާ ހިނގާ ގޮތަށް ލެއްވި ރަސްކަލާނގެ. މިއީ މީރުކަން ބޮޑު މީރު ފެނެއް، އަދި މިއީ ލޮނުކަން ގަދަ ލޮނު ފެނެއް. އަދި އެކަލާނގެ އެ ދެ ކަނޑު ދެމެދުގަ ހުރަހެއް ލައްވާ، އަދި އެ ދެމެދު މަނާ ކުރަނިވި ފަރުދާއެއް ލެއްވި. އަދި އެކަލާނގެއީ ފެނުން، އެބަހީ މަނިފޮދަކުން އިންސާނާ ހެއްދެވި ރަސްކަލާނގެ. ފަހެ، އެކަލާނގެ އެ އިންސާނާގާ ނަސަބާއި ޅިޔަން ފަހަރި ކަމުގެ ގުޅުން ލެއްވި. އަދި ކުޅަދުންވަންތަ ކަލަކު ކަމުގާ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ވޮޑިގެންވޭ. އެއުރެން ﷲ ފިޔަވާ އަޅުކަން ކުރަނީ، އެއުރެންނަށް މަންފާއެއް ނުކުރާ، އަދި އެއުރެންނަށް ގެއްލުމެއްވެސް ނުދެވޭ ތަކެއްޗަށެ. ކާފިރުވި މީހާ، އޭނާގެ ވެރި ރަސްކަލާނގެއާ ދެކޮޅު ހެދުމަށް އެހީތެރިޔަކު ކަމުގާވޭ. އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ ބޭކަލަކު ކަމުގައްޔާއި، އަދި އިންޒާރު ކުރައްވާ ބޭކަލަކު ކަމުގާ މެނުވީ ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު ނުފޮނުއްވަމެ. ކަލޭގެފާނު ވިދާޅުވާށި، އެކަމުގެ މައްޗަށް، އެބަހީ ރަސޫލުކަން އިއްވެވުމުގެ މައްޗަށް، ތިމަން ކަލޭގެފާނު އެއްވެސް އުޖޫރައެއް ތިޔަބައިމީހުންގެ ކިބަޔަކުން ނޭދެމެ. އެހެނެއްކަމަކު، އެމީހެއްގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް މަގެއް ހިފުމަށް އެދޭ މީހާ އެފަދަ މަގެއް ހޯދާފާ ހުށިކަމެ. އަދި އަވަހާރަ ވުމެއް ނުވާ، ދިރިދެމި ވޮޑިގެންވާ ރަސްކަލާނގެއަށް ކަލޭގެފާނު ވަކީލު ކުރައްވާށި. އަދި އެކަލާނގެއަށް ޙަމްދާއެކު ތަސްބީޙަ ވިދާޅުވާށި. އެކަލާނގެ އަޅުތަކުންގެ ފާފަތަކުގެ ޚަބަރު މޮޅަށް ދެނެވޮޑިގެންވާ ކަލަކު ކަމުގާ އެކަލާނގެ ފުދޭ. އެކަލާނގެއީ އުޑުތަކާއި، ބިމާއި، އެދެމެދުގާ ވާހާ އެއްޗެއް ހަދުވަހުގެ ތެރޭގާ ހެއްދެވި ރަސްކަލާނގެ. ދެން ޢަރުޝުގެ މައްޗަށް އެކަލާނގެ އިސްތަވާވެ ވޮޑިގަތެ. އެކަލާނގެއީ ރަޙްމާންވަންތަ ރަސްކަލާނގެ. ފަހެ، އެކަލާނގެއާމެދު މޮޅަށް ޚަބަރު ދަންނަ ފަރާތަކާ ކަލޭގެފާނު ސުވާލު ކުރައްވާށެ. އަދި ރަޙްމާންވަންތަ ރަސްކަލާނގެއަށް ތިޔަބައިމީހުން ސަޖިދަ ކުރާށޭ އެއުރެންނަށް ވިދާޅުވި ހިނދު އެއުރެން ބުނޫއެ، ރަޙްމާންވަންތަ ރަސްކަލާނގެއަކީ ކޮން އެއްޗެއް ހެއްޔެ؟ ކަލޭގެފާނު ތިމަންމެންނަށް އަމުރު ކުރައްވާ އެއްޗަކަށް ތިމަންމެން ސަޖިދަ ކުރާނެ ހެއްޔެ؟ އަދި އެއުރެންގެ ނަފްރަތު ދިޔައީ އިތުރުވެގެންނޭ. އުޑުގާ ބުރުޖުތަކެއް ލައްވާ، އަދި އެތާނގާ އޮށަކާއި، އެބަހީ އިރާއި އަލިކުރާ ހަނދެއް ލެއްވި ރަސްކަލާނގެ މަތިވެރިވެ ވޮޑިގެންފިޔޭ. އަދި އެކަލާނގެއީ ރެޔާއި ދުވާލު އެކައްޗަކަށްފަހު އަނެކައްޗެއް އަންނަ ގޮތުގަ، އެބަހީ ރެޔާއި ދުވާލު ތަކުރާރުވާ ގޮތުގަ ލެއްވި ރަސްކަލާނގެ. އެއީ ހަނދުމަ ކުރުމަށް އެދޭ މީހަކަށް ނުވަތަ ޝުކުރުވެރިވުމަށް އެދޭ މީހަކަށްޓަކައި. ރަޙްމާން ވަންތަ ރަސްކަލާނގެ އަޅުންނީ މަޑުމައިތިރިކަމާއެކު ބިމުގާ ހިނގާ އުޅޭ މީހުންނޭ. އަދި ޖާހިލުން އެއުރެންނާ މުޚާޠަބުކޮށް ވާހަކަ ދައްކާފި ހިނދަކު އެއުރެން އަމާންކަމާއެކު ސަލާމޭ ބުނެތޭ. އަދި އެއުރެންނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެއަށް އަޅުކަން ކުޅައުމަށް ސަޖިދަ ކުރުމުގައްޔާއި، ޤިޔާމަށް ތިބުމުގަ ރޭގަނޑުގެ ވަގުތު ހޭދަކުރާ މީހުންނޭ. އަދި އެއުރެންނީ ދަންނަވާ މީހުންނޭ، އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ނަރަކައިގެ ޢަޒާބު އަޅަމެންގެ ކިބައިން ދުރުކުރައްވާފާނދޭވެ. ހަމަކަށަވަރުން އެތާނގެ ޢަޒާބަކީ ވަކިނުވެ ދެމިހުންނަ ކަމެކޭ. ހަމަކަށަވަރުން ހަމަޖެހި ތިބޭ ތަނެއްގެ ގޮތުންނާއި، ޤާއިމްވެ ތިބޭ ވަޒަނެއްގެ ގޮތުން އެ ނަރަކަ ހާދަހާ ނުބައިވެގެންވޭ. އަދި އެއުރެންނީ، އެއުރެން ހޭދައެއް ކޮށްފިނަމަ އިސްރާފް ނުކުރާ، އަދި މުއްބާރުވެސް ނުކުރާ، އަދި އެ ދެމެދުގާ މެދުމިންވެ ތިބޭ މީހުންނޭ. އެއުރެންނީ، ﷲ އާއެކު އެހެން އިލާހަކަށް ގޮވާ ނަހަދާ މީހުންނޭ. އަދި ﷲ ޙުރުމަތްތެރި ކުރައްވާފާވާ ނަފްސެއް ޙައްޤު ގޮތުން ނޫނީ ނުމަރާ މީހުންނޭ. އަދި ޒިނޭ ނުކުރާ މީހުންނޭ. އެއިން ކަމެއް ކޮށްފި މީހާ އެކަމުގެ ޢުޤޫބާތާ ބައްދަލު ކުރާނެތެ. އެމީހަކަށް ޤިޔާމަތްދުވަހު ޢަޒާބު ގިނަގުނަ ކުރައްވާ ހުއްޓެ. އަދި އިހާނެތިކަން ލިބިގެންވާ ޙާލު އެ ޢަޒާބުގެ ތެރޭގާ އެމީހަކު ދެމިހުންނާނެތެ. ތައުބާވެ، އީމާންވެ، ގިނަ ގިނައިން ޞާލިޙު ޢަމަލުކުޅަ މީހަކު މެނުވީއޭ. ފަހެ އެއުރެންނާމެދު ދަންނާށި، ﷲ އެއުރެންގެ ނުބައި ކަންތައް ހެޔޮ ކަންތަކަށް ބަދަލު ކުރައްވާނެތެ. ގިނަ ގިނައިން ފާފަ ފުއްސަވާ، ރަޙީމް ވަންތަ ކަލަކު ކަމުގާ ﷲ ވޮޑިގެންވޭ. އަދި ތައުބާވެ ޞާލިޙު ޢަމަލުކޮށްފި މީހާ ދަންނާށި، ފަހެ ހަމަކަށަވަރުން އެމީހާއީ ގިނަ ގިނައިން ﷲ އަށް ތައުބާވާ މީހެކޭ. އަދި އެއުރެންނީ ދޮގު ހެކި ނުދޭ މީހުންނޭ. އަދި ބޭކާރު ބަސްތަކާއި ކަންތައް ދިމާވާ ހިނދު މާތް މީހުންގެ ގޮތުގާ އެކަމުގާ ބައިވެރިނުވެ ފަހަނައަޅާދާ މީހުންނޭ. އަދި އެއުރެންނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެ އާޔަތްތައް ހަނދާންކޮށްދޭ ހިނދު ބީރު ކަނު ބައެއްގެ ގޮތުގާ އެ އާޔަތްތަކުގެ މައްޗަށް ވެއްޓިނުގަންނަ މީހުންނޭ. އަދި އެއީ ބުނާ މީހުންނޭ، އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންގެ އަނބިންގެ ކިބައިންނާއި، އަޅަމެންގެ ދަރިންގެ ކިބައިން ލޮލަށް ފިނިކަން ލިބުމެއް އަޅަމެންނަށް ދެއްވާނދޭވެ. އަދި ތަޤްވާވެރިންނަށް އިމާމުން ކަމުގާ އަޅަމެން ލައްވާނދޭވެ. އެއުރެން ކެތްތެރިވީ ކަމަށްޓަކާ، ސުވަރުގޭގެ މަތިވެރި ދަރަޖަ އެއުރެންނަށް ޖަޒާއެއްގެ ގޮތުން ދެއްވާ ހުއްޓެ. އަދި އެތާނގާ ތަޙިއްޔަތާއި ސަލާމް، އެބަހީ މާތްކޮށް ހިތްތެވުމާއި އަމާންކަން އެއުރެންނަށް ލިބޭ ހުއްޓެ. އެ ސުވަރުގޭގާ އަބަދަށް ދެމިތިބެނިވި ގޮތުގައި ހަމަޖެހި ތިބޭ ތަނެއްގެ ގޮތުންނާއި، ޤާއިމްވެ ތިބޭ ވަޒަނެއްގެ ގޮތުން އެތަން ރަނގަޅުކަމާއި. ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުންގެ ދުޢާ ކުރުން ނުވާނަމަ، ތިމަންގެ ވެރި ރަސްކަލާނގެ ތިޔަބައިމީހުންނާމެދު ފަރުވާލެއް ނުބަހައްޓަވާނެތެ. ފަހެ ހަމަކަށަވަރުން ތިޔަބައިމީހުން ޙައްޤު ދޮގުކުޅައީމު، ފަހެ ނިކަން ހުރެ އެކަމުގެ ޢަޒާބު ތިޔަބައިމީހުންނަށް ލާޒިމްވެ ހުންނަ ހުއްޓެ.